염소가 가렵다고 긁어주면 이렇게 시원합니다. 시원해합니다. 이 가운데는 지네들이 잘 못 긁거든요. 이거 긁어주면은 되게 좋아합니다. 여기서부터 위가 있습니다. 위 하나, 또 밑으로 내려가 두 개, 여기 두 개, 여기는 생후 한 4개월에서 4개월 반, 뭐 이렇게 된 애들만 따로 모아둔 데인데요. 지금 사료를 줬더니 아주 신나게 먹고 있습니다. 얘네들이 어저께 비가 와서 그런지 땅이 조금 젖긴 젖었는데 땅이 좀 뽀송뽀송해야지 애들한테 건강에 좋은데, 지금 요쪽으로 이렇게 나가면, 이쪽으로 나가면 이제 운동장이 있습니다. 여기서 지금 비가 오려고 그래서 지금 운동장을 막아놨는데 애들이 엄청 잘 먹고 있습니다. 요거는 중치들만 지금 모아놓은 것입니다. 잘 먹죠?